করিমগঞ্জ, হাইলাকান্দি, বদরপুর, শিলচর, আমরার এই বরাক ভ্যালির বিভিন্ন জাগা থাকি আমরার অনেক ভাইয়াইন, অনেক মা বইন অকল, অনেক দাদা অকল, চাচা অকল আমরা ডাক্তার দেখাইবার লাগি চেন্নাইত যাই, অ্যাপোলো হসপিটালো ডাক্তার দেখাইবার লাগি যাই, বেলুর হসপিটাল ডাক্তার দেখাইবার লাগি যাই। কিন্তু আমরা ইখানোর নিয়ম কানুন কিছু জানি না, না জানার কারণে ইখানো গিয়া আমরা অনেক কঠিন সমস্যার সম্মুখীন অইতে লাগে। আমরার চেন্নাইত কয়েকজন ভাইয়ে তাইন তাইন একটা সিদ্ধান্ত নিছইন, এই আমরার এতদ অঞ্চলর মানষর এই কষ্ট দেখিয়া তাইন তাইন একটা গ্রুপ বানাইছইন। এই গ্রুপর মাধ্যমে তাইন তাইন কিতা করছইন, গাড়ি ম্যানেজ করছইন, থাকার লাগিয়া রুম ম্যানেজ করছইন। আর কয়েকজন মানুষ সিলেক্ট করছইন, যারা ই দেশ থাকি মানুষ যাইবো, তারারে সার্ভিস দেওয়ার লাগিয়া। এর পিছনে আপনারা ভাবতা পারইন যে এত ফ্রি এইলা কেউ কিছু করবো নি, কিন্তু তাইন তাইন উদ্দেশ্যটা অইলো তান তানোর নেক, মানষরে সহযোগিতা করা। কিন্তু আপনে যদি ডাইরেক্ট যাইন, আপনার যে খরচটা আইবো, এর থাকি অনেক কম খরচে তান তানোর সহযোগিতায় আপনে ডাক্তার দেখাইয়া আইতা পারবা। সাধারণত ধরিয়া নেইন, আপনে যাওয়ার সময় একজন সিয়ান মানুষ চাইবা লগে নিতা, যে সব কিছু বুঝে, জানে, তা হনো গেলে তো আপনারে সহযোগিতা করতো। একজন এক্সট্রা মানুষ যে লগে নিতা, ই মানুষ নেওয়া থাকি আপনে বাঁচিলা। ই মানুষর পিছনে যদি আপনে আপ ডাউন যদি ভাড়া হিসাব করইন বা থাকা খাওয়ার হিসাব করইন, তো অনেক টেকা লাগি যায়, ই টেকাটাও আপনার বাঁচিবো। আপনে ইখান থাকি যদি খালি পেশেন্ট একলা যাইন গিয়া, তাইলেও এরা ডাক্তার দেখাইয়া আবার গাড়িত তুলিয়া আপনার বাড়ি পর্যন্ত পৌঁছাইয়া দিলাইবো। অউ ধরনর মানে তারা একটা সংগঠন বানাইছইন যে মানুষের সুবিধা দেওয়ার লাগিয়া। তো দীর্ঘদিন থাকিয়া ই সুবিধাটা তাইন তাইন গোপনভাবে দিয়া আইতরা মানুষরে, ইটা কেউ জানে না। আমি নিজে গেছলাম আমার ভাইরে লইয়া, যাওয়ার পরে আমি ইখানো মানে ইরকম একটা মহল দেখছি আর কি, যেন দেশর মানুষ যাওয়ার পরে আমরার ইখানো যা থাকরা ভাইয়াইন্তে কতটুকু মেহনত, কতটুকু পরিশ্রম করইন সুবিধা দেওয়ার লাগিয়া। বিশেষ করি আমি ধন্যবাদ জানাইয়ার শাহিদ ভাইরে, চেন্নাইত থাকইন শাহিদ ভাই, তাইন বহুত মানে সহযোগিতা করছইন, বহুত হেল্প করছইন। চেন্নাইত অ্যাপোলো হসপিটাল যাওয়ার পরে আমি আমার ভাইরে লইয়া, অউ শাহিদ ভাইয়েও বিশেষ করি ই উদ্যোগটা নিছইন যে মানুষের ই সমস্যা দেখিয়া। আপনারা যারা পেশেন্ট লইয়া যাইবা বেলুর বা অ্যাপোলো হসপিটাল যাইবা চেন্নাইত, আপনারা যাওয়ার আগে আমরার ভিডিও স্ক্রিনো দেওয়া নম্বর দেখরানি, নম্বরো যোগাযোগ করি আপনারা যাইবা। আপনাইন্তে সব ধরনর সাহায্য সহযোগিতা ইখানো পাইবা। গাড়ির সুবিধা পাইবা, থাকার সুবিধা পাইবা, খাওয়ার সুবিধা পাইবা, ডাক্তার দেখানির সুবিধা পাইবা। অ্যাডভান্স যদি কুনু ডাক্তারর মানে আপনে বুকিং করতা চাইন, টিকিট রাখতা চাইন, ইটাও আপনারে ব্যবস্থা করা অইবো। আপনে যাওয়ার আগে ইটার মানে সম্পূর্ণ ব্যবস্থা তাইন তাইন করিয়া রাখবা। কিন্তু তুলনামূলক অইবো কিতা, আপনাইন্তে যদি ইখানো যদি আপনারা যাইন এরার লগে যোগাযোগ না করিয়া, তে আপনার যে অটো ভাড়া যেটা, ট্যাক্সি ভাড়া যেটা, ইটা আপনার হয়তো আপনে ডবল খরচ করবা। কিন্তু এরা সমাজসেবার উদ্দেশ্যে মানে বেশি পয়সা নিতো নায়, মোটামুটি একটা তারার খরচ বাঁচাইবার পয়সা নিবো। উদ্দেশ্য অইলো দেশর মানষরে সার্ভিস দেওয়া, সহযোগিতা করা, হেল্প করা। আর যদি সম্পূর্ণ যদি তারা ইলা হেল্প করাত লাগে, তে তারা বুঝে যায় না, তারা নিজে ইনো রুজি রোজগার করিয়া বাড়িত দেওয়ার লাগি গেছে, পরিবার চালাইবার লাগি গেছে, তখন তারারও চলা মুশকিল অইযিবো। যার কারণে একটা খরচ তারা নিবো, আপনার তুলনামূলক অনেক খরচ বাঁচিবো। আপনে একটা হোটেল, একটা লজো যদি গিয়া থাকইন, তে আপনার ডবল খরচ অইতো আছিল, ই খরচটা থাকি আপনে বাঁচিবা। এরপরে ইখান মনো করবা না যে জাগাটা তারা থাকা খাওয়ার ব্যবস্থা করছে, ই জাগাটা বেশি সুবিধাজনক অইতো না, ইলা নায়। আপনে একদম বাড়ির মতো থাকবা, বাড়ির মতো খাইবা, বাড়ির মতো খানি দানি সব কিছু পাইবা, আপনার থাকা খাওয়া তোয়াত কুনু অসুবিধা অইতো নায়। আর সব সময় এই টিমর একজন দুইজন মেম্বার আপনাইন্তর লগে থাকবো সহযোগিতা করার। তো একবার চিন্তা করইন চাইন, অচেনা একটা শহরো যাওয়ার পরে আমরা কতটুকু মানে কঠিন সমস্যার সম্মুখীন অই। আমি তো নিজে গিয়া অজ্ঞান অইগেছি, কই যাইতাম, কিতা করতাম। যদি আমার ভাইয়াইন্তে ই সময় আমারে সহযোগিতা করতা না, হেল্প করতা না, তাইলে আমার অনেক কষ্ট অইলো অনে, ডাক্তার ধরতে কষ্ট অইলো অনে, হসপিটাল পর্যন্ত পৌঁছিতে আমার অনেক কষ্ট অইলো অনে। আপনাইন্তর কিচ্ছু করতে লাগতো নায়, আপনারা শুধু যোগাযোগ করিয়া যাইবা। আর ফোনর মাধ্যমে এর আগে আপনারা বিস্তারিত জানিলিবা কুন সময় আপনে যে সময় গিয়া ল্যান্ড করবা, এর আগেও আপনারে তারা মানে আপনার আগে তারা গিয়া উপস্থিত অইযিবো আপনারে রিসিভ করবার লাগিয়া। তো আমি বিশেষ করি চেন্নাইত থাকরা ভাইয়াইন্তর ধন্যবাদ জানাইয়ার, যে ভাইয়াইন্তে ই পদক্ষেপটা নিছইন, তান তানে বিশেষ করি ধন্যবাদ জানাইয়ার। আর যে দুই ভাইয়ে ই পদক্ষেপ নিছইন, আর যে দুই ভাইর পরিচালনায় ই মানে ই কাজগুলা চলিয়া যাইবো, ই সংগঠনটা চলবো, ই দুইও ভাইয়ের ফটো আপনারা স্ক্রিনো দেখতে পাইতরা। অউ দুই ভাইয়েও আপনাইন্তরে সার্ভিস দিবা। আর আপনারা তান তান লগে যোগাযোগ করিয়া সম্পূর্ণ জানিলিবা। ধন্যবাদ।